110km 이동식 과속단속 하는디 난 맹심없어 약 500m 앞 시속 110km 500m 앞 110km 이동식 과속단속 하는디 매 말해 잊지 마라 솔솔 갑소 맹심없어 급하게 회전하는디 우다 호솔 10단 110km 이동식 과속단속 하는디 난 맹심없어 성립 1km 앞 110km 구간단속 끝날수단 약 500m 앞 시속 110km 구간단속 끝날수단 호솔 10단 110km 구간단속 끝날수단 오라바 1km 앞 100km 박세영 단속 구간입니다 출발수단